요즘 갑자기 추워지면서 기침이 심하신 분들이 많습니다. 감기약을 약국에서 사 드시기도 하고 병원에서 처방받아서 드시기도 하는데요. 그런데 이런 양약 감기약을 드시면 목과 입이 마르는 불편함이 있습니다. 입 마르네. 이때 약국에서 맹문동탕을 사서 드셔보세요. 양약 감기약과 같이 드셔도 되고 기침 가래를 잘 잡아주며 입마름과 건조함을 개선해주는 효과가 있습니다. 기침도 안 나오고 입마름도 없네.